আজিয়া অনরার সামনে বাড়ি গরি উগ্গা দুই তিন আয়াত, সূরা যিবার নাম অইলদে সূরা ইখলাস, যিবারে আঁরা কুল হুয়াল্লাহ শরীফ বুলি হই। ইবার হদুন ফজিলত আছে, ফজিলতরে দুই ভাগ গরি না। ফইলা উগ্গা অইলদে সুন্নতি ফজিলত, আর উগ্গা অইলদে বেদাতি। অধিকাংশ মাইনষে সূরা ইখলাস ইবারে হবরত যাই ফরে গই। আল্লাহ কোরআন নাজিল গইজ্জে দে হবরত ফরিবল্লা না, মেডে ঘরত ফরিবল্লা? ঘরত ফরিবল্লা, মসজিদত ফরিবল্লা, হবর কি এবাদতর জাগা ন? হবর কিয়র জাগা ন? এবাদতর জাগা ন? এই অইতে কিয়ামত পর্যন্ত চ্যালেঞ্জ দিয়েরে হইর, হবরর মাঝে যাইয়েরে কোরআন শরীফ ফরার সম্পর্কে রসুলত্তু হনো উগ্গা সহি হাদিস নাই, হনো উগ্গা সহি হাদিস নাই। বাজারত্তু বাইয়্যুন কিনিলে এক্কা টেপ পইজ্জে অইলে ভাই ইবা নইলে তত্তাজা বা দিবা, নইলে 90 টিঁয়া অইলে হদ্দে ননি। তইলে তত্তাজা যিবা রসুলত্তু ফরমান আছে ইবা না লইবা? হঁত্তে ঢুল ফোর মাইজভান্ডারি আব্দুল কাদের জিলানির নাম দি বাজাই দিয়েরে তোঁয়ারে হইয়্যে বুলি হবরর মাঝে হাতবার কুল হুয়াল্লাহ বুলি, এদুন সব পৌঁছিব, তুঁই এডে কিয়ল্লা কুল হুয়াল্লাহ ফরিবা? হেতল্লা 1 নম্বরর মাঝে ইয়ান জানিবা দে, সূরাত ইখলাস নাই হউগ্গা, অনরার ফজিলত সম্বন্ধে সিরিয়াল লইয়েরে হাদিস ফজিলত বয়ান গইজ্জুম। আল্লাহ বলে সূরা ইখলাস হদ্দে ইবার ফজিলত অনেক আছে, কিন্তু হবরর মাঝে যাইয়েরে সূরা ইখলাস ফরার সম্পর্কে যেদুন ফজিলতর হাদিস বয়ান গরি, এগ্গুয়াও রসুলত্তু সহি ফরমান ন, বেগ্গিন জাল বা মৌজু বানাওয়াট হাদিস। যিন রসুলর নাম লইয়েরে জালিয়াতি গইজ্জে। মানুষ ইবাত্তু জাহান্নামত যাইতে আর কিছু গরা ন ফরে, বস ইয়ান লই জাহান্নাম কাফি। কিয়ল্লা রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম তো মুসলিম শরীফর উগ্গা হাদিস 4 নম্বর, মুসলিম শরীফর হাদিস নম্বর 4 নম্বর। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, "من كذب علي متعمدا فليتبوأ مقعده من النار." যে মাইনষে আঁই নবী ন হই দে হতা আঁই নবী হই বুলি হই আঁর তরফে নিসবত দিয়েরে আঁই হই বুলি হই বয়ান গইজ্জে, মানুষ ইবাত্তু ন মইত্যে ঠিকানা জাহান্নাম, কলমা লেখি রাখ, কলম লই রাখ, নইলে সেপ দি দাগ দি রাখ, কোনো অসুবিধা নাই। নবীর হাদিস। আরেক রওয়ায়তর মাঝে রসুল ফরমান, "من تقول علي ما لم أقل فليتبوأ مقعده من النار." যে মাইনষে এন শব্দ, এন হতা হইয়্যে আঁর নাম লই বাজাই, যিয়ান আঁই ন হই, মানুষ ইবাত্তু অটোমেটিকলি মানুষ ইবা জাহান্নামি হদ্দে। তইলে দুনিয়ার উগ্গা মিজাইল এনগরি মাইল্লে ইয়া, ইবা বেতাল যাইত ফারে। নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে যা বয়ান গইজ্জে জবানত্তুন, "وما ينطق عن الهوى إن هو إلا وحي يوحى." 27 ফারা সূরাতুন নাজম, আল্লাহ নিজে বয়ান গরেদ্দে, আঁর নবী গপশপ ইন বয়ান ন গরে, আঁর নবী যা বয়ান গরে তা আঁই আল্লাহ তাবারক ওয়া তাআলার ফক্কত্তুন যিন ওহী নাজিল গইজ্জি, নাজিল গইজ্জি দে ওহী ইনরে রসুলে বয়ান গরেদ্দে। তইলে বাড়ি মাঝে ওহীর দুই পার্ট, এক অইলদে ওহীয়ে মাতলু, যিবা কোরআন, যিবা আঁরা হামেশা তেলাওয়াত গরি, মাতলু মানে তেলাওয়াত গরি হদ্দে। আর উগ্গা ওহীয়ে গায়রে মাতলু, যিবা তেলাওয়াত গরা ন যা, যিবা অইলদে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হাদিস। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হাদিস, কোরআন ফরমান ফইল্লে সওয়াব নাকি? না। রসুলর নাম সাল্লাল্লাহু আলাইহি দুরুদ ফইল্লে সওয়াব দে, মাইনষে এন বলে সওয়াব দে, আর ইয়া হাদিস ন ফরাত তাইলে সওয়াব ন অইবা। হাদিসর উঅরে আমল গরিলে সওয়াব দে। বুঝিবা? হাদিসর উঅরে আমল গরিলে সওয়াব দে। রসুলে হদ্দে কি, তোঁয়ারা নমাজ আঁই যেনগরি ফইজ্জি এনগরি ফরো। তইলে তুঁই রসুলে যেভাবে ফইজ্জে এভাবে নমাজ ফরিলে তুঁই সওয়াব ফাইবা দে। হাদিসত রসুলে নমাজ ফইজ্জে দে ইবা বয়ান গরিলে সওয়াব ন ফাইবা? তইলে হাদিসর উঅরে আমল গরিলে সওয়াব, কোরআনর উঅরে ফইল্লে সওয়াব, আমল গরিলে তো হওয়া ন ফারে। তইলে তালাই কেন যায়? তইলে সূরাতুল ইখলাস, ইবা উগ্গা বেশি মুবারক সূরা, যে সূরার সম্পর্কে জালিয়াত হাজার হাজার হাদিস অল বানাইয়্যে, কবরত যাই ফরিবল্লা বুলি এরে তিনবার ফরিলে বলে এন সওয়াব, হাতবার ফরিলে বলে এন সওয়াব, বেগ্গিন জাল, এগ্গুয়া দে সহি ন। তইলে সূরাতুল ইখলাসর ফজিলত সম্বন্ধে সহি, ফয়লা শুরুর মাঝে বুখারী শরীফ, বুখারীর মাঝে রেওয়ায়েত ইবা আইস্যে, কাতাদা বিন নুমান রাদিয়াল্লাহু আনহু বয়ান গরেদ্দে, রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জমানার মাঝে এগ্গুয়া মাইনষে রাতিয়া ফইত্যে দিন তাহাজ্জুদ ফইত্যে দে, মানে সূরা ইখলাস ফরত থাকে নামাজর মাঝে, মানে ফইত্যে রকাতর মাঝে সূরা ইখলাস। রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আইয়েরে ইয়ান তজকেরা ইয়ান গইজ্জে, রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হাজির হদ্দে, এগ্গুয়া মানে ঢাকার পড়োশি মাইনষে ইয়া। হদ্দে মানুষ ইবা ফত্যি হদ্দে তাহাজ্জুদর মাঝে কুল হুয়াল্লাহ ফরি থাকে, কুল হুয়াল্লাহ ফরি থাকে। ইবা তাহাজ্জুদে কুল হুয়াল্লাহ বেশি সুরা, সুরা ইবার মাঝে কি লাভ, কি সওয়াব, এন তাহাজ্জুদ। রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হযরত মাইন হমদানি রাসূলরে বয়ান গইজ্জে, রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদ্দে যে হনো কি সূরা ইখলাস ফরিবো, মানুষ ইবারে সুলুসে কোরআনর সওয়াব দিবো। সুলুসে কোরআন মানে কোরআনরে তিন বরাত গরো। 30 ফারা, 10 সিয়ারা ফইল্লে যেদুন সওয়াব, আল্লাহ তাবারক ওয়া তাআলা সূরা ইখলাসরে বয়ান গইজ্জে দে, ফইজ্জে দে, মানুষ ইবারে আল্লাহ তাবারক ওয়া তাআলা নেক আমলনামায় এদুন সওয়াব দিবো, সুবহানাল্লাহ। ইবা হাদিস বুখারী। 2 নম্বর মাঝে আরেগ্গুয়া রেওয়ায়েত আইস্যে আবু সাঈদ খুদরি রাদিয়াল্লাহু আনহুর রেওয়ায়েত। তাঁই বয়ান গরেদ্দে রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর হাছে এগ্গুয়া পড়োশি অদে দুবার মাথা হাতর মাঝে বয়ান গইজ্জে দে। হদে কিয়ামুল লাইল তাহাজ্জুদর মাঝে সূরা ইখলাস ফরে। আবু সাঈদ খুদরি রাদিয়াল্লাহু তাআলা বয়ান গরেদ্দে হদে রাসূলরে বুঝাইয়্যে, মানুষ ইবা সূরা ইখলাসর ফজিলতর বেশি হম বুলি মনে গইজ্জে। রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেত্তে বুঝাইয়্যে, রাসূল হদ্দে আল্লাহর কসম, ওয়াল্লাহি হইয়েরে আল্লাহর কসম হইয়ে নবী বয়ান দেদ্দে। ও জাতর কসম, যে জাতর হাতর মাঝে, والذي نفسي بيده, যে জাতর হাতর মাঝে আঁই মুহাম্মদর ফরান আছে। হদে যে মাইনষে সূরাতুল কিয়রে, এই ইখলাসরে ফরিবো, আল্লাহ তাবারক ওয়া তাআলা মানুষ ইবারে সুলুসে কোরআন, তিন বরাতর এক বরাত তুলে যে সওয়াব, হে সওয়াব আল্লাহ তাবারক ওয়া তাআলা বখশিশ গরিবো। ইবা হাদিস মুসনাদ আহমদর মাঝে। আরেগ্গুয়া হাদিস আইস্যে রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামত্তুন আম্মাজান আয়েশা রাদিয়াল্লাহু তাআলা আনহার রেওয়ায়েত। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হার রাইতর মাঝে যেত্তে মাঝে বিস্তারার মাঝে আইতো হড়ে, নেড়িবল্লা বুলি গরে, রুমর মাঝে বিস্তারার মাঝে আইতো, সূরাতুল ইখলাস, সূরা ফালাক, সূরা নাস, ইয়ানি কুলহু আল্লাহ, বড় কুলা অদে ছোঁড়ো কুলা অদে। ইনরে ফরিতো, ফরি বাদে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এডে ফু দিয়েরে, সমস্ত মুখ অইতে মাথা অইতে লইয়েরে গা তিন মত গরি রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরিতো। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম কি গরিতো? সূরা ইখলাস, সূরা ফালাক, সূরা নাস ইন ফরিতো। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হামিশা আমল ইয়ান গরিতো। হাদিস ইবা বুখারী শরীফর রেওয়ায়েত। তইলে রসুলে তিনবার গরিতো আমল ইয়ান। জিন্নাতত্তুন ধাইবার ওষুধ অইলদে সূরা নাস অদে ফালাক। ইয়ারা জিন্নাতত্তুন ধাইবার ওষুধ কি? হাছম ফরা, গুনসি ফরা, ফাট্টা ফরা, তাবিজ ফরা। ইনর সম্বন্ধে বয়ান চল্লি, ইন হন এডে হইবার নাই। তইলে ইন বেগ্গিন শিরিক। তইলে জিন্নাতত্তুন, সমস্ত দুনিয়াবি মখলুকাতর মুদাররাতত্তুন, নুকসানত্তুন বাঁচতে মনে অইলে সূরা ইখলাস, সূরা নাস, সূরা ফালাক, ইনরে হামিশা ফাঁচ ওয়াক্ত নামাজর ফরি ফরিবা, হামিশা ঘুম যাইবার সময় বিস্তার মাঝে ফরিয়েরে তিনবার গরি ফু দিয়েরে আমল গরিবা। হাদিস ইবা বুখারী। তইলে ইন বেগ্গিন সূরা ইখলাসর ফজিলত। সূরা ইখলাসর হবর মাঝে তিনবার ফইল্লে অদে, ইতারা জিন্দেগির গুনাহ মাফ অই যাইবো। তুঁই ফইল্লে ইতার গুনাহ মাফ অইবো নি? তুঁই দোয়া গইল্লে ইতার গুনাহ মাফ অইবো দে ভাই, বুঝা ফরিবো, আঁরা ন বুঝিয়েরে লেটফেটে গরিবা লাগি। এক জাগার গুন হাত জাগাত গরি বই থাকি দে। কোরআনরে যে ফইল্লে সওয়াব, ফুনিলে সওয়াব। কেন গইল্লে সওয়াব দে? কোরআনরে ফইল্লে সওয়াব, ফুনিলে সওয়াব। কোরআনর মাঝে কি? وإذا قرئ القرآن, কোরআনরে ফরো, فاستمعوا, ফুনো। لعلكم ترحمون, তইলে তোঁয়ারে আল্লাহ রহম গরিবো দে। ওরা হবরর মাঝে মরাই ফুনে নাকি? কেল্লা এরে কোরআন শরীফ ফরিবো দে? হেতাল্লাই আইজ্জা লইতে হবরর মাঝে কোরআন শরীফ ন ফরিবা। কি গরিবা? ইয়ান এক্কা জানি রাখো, হবরর মাঝে এরে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম তো ফরমানিত আছে, অনরা হাদিস মেলি চাই ফারিবেন। 1 নম্বর মাঝে সহিহ মুসলিম, হাদিস নম্বর 584 নম্বর হাদিস, এন্ডিল্লা কি হয় সুনান নাসাই, হাদিস নম্বর 1233 নম্বর হাদিস, আরো আবু দাউদর মাঝে আইস্যে, হাদিস নম্বর 3237 নম্বর হাদিস, ইবনে মাজার মাঝে আইস্যে, 4306 নম্বর হাদিস। রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামত্তুন ফুসার লইয়ে, হবর আঁরা কেনগরি জিয়ারত গইজ্জুম, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে জোয়াব দিয়ে, السلام عليكم دار قوم مؤمنين وإنا إن شاء الله بكم لاحقون। বাস, আরেক রেওয়ায়েত মিল্লা আইস্যে সহিহ মুসলিমর মাঝে, السلام عليكم أهل الديار من المؤمنين والمسلمين وإنا إن شاء الله بكم للاحقون। বাস, ফুরাই গিয়ে গই, এদ্দুর ফরিবা দে, ইয়ার ফর আর কিচ্ছু ন গরিবা। ইয়ার ফর কি গরিবা? اللهم اغفر له, ও আল্লাহ, আঁর হবরর গুনাহ মাফ গরি দে। اللهم ارحمه, ইয়া আল্লাহ, তারারে রহম গরো। اللهم وأعذه من عذاب القبر, ও আল্লাহ, তারারে আযাব তা দিলে হবর আযাব মাফ গরি দও। وأدخله الجنة, ও আল্লাহ, তারারে জান্নাত দও। তইলে মসজিদে মানুষ ইনল্লা, সমস্ত দোয়া আছে, দোয়া ইন গরিবা। হবর দে গরি ফারিবা, অসুবিধা নাই, দোয়া গরি ফারিবা, দোয়া গরিবা, হের দের কিছু ন ফরিবা।